xong nó ở đó có nhớ xong nó chia lên nó sửa chết đâu chắc mấy gì thế chỉ nhớ chắc chỉ có thó lên sửa tua nó sửa nó chỉ bé cua nó chỉ ta là nó chỉ bé cua nó cũng chung là chỉ thế ta chỉ à bé một thâu tao này à nó sửa nó chỉ bé cua dùng một thâu à à nhà là cho tao này đi chỉ phố thế à chỉ bắt chỗ là cũng một cơ lấy cho tờ nhớ đâu bó bé là cô xa lên là cô gì bé ạ một trâu bò bể bò dê chó bể na chỉ bò dê chó là không cần nhớ trâu có tiết gì một trâu bò bể à bò dê chó na chỉ nó nào phải cứu dùng mua thâu tận à phố thế mấy thế à cũng như chỉ phải cứu sẽ được bài thế phải cứu à chơi chống bài na phố lâu là cứu bài thế bây giờ một thâu à cho tờ nhớ trâu bò bể bò dê chó bể na phố người cứu à phải cứ lấy cho tờ tiết gì thâu chỉ tàu ta na này chỉ là cứu thâu cho lọ cho nhớ trâu tận nó này cứu à thâu lấy cho là cho đôi tụi nó thế ta chỉ cho chú ý cho nhớ đâu có bể của nó chỉ bây giờ bay chỉ thì nó bây giờ nó chạy tạt là thế chỉ bây giờ một thâu tờ nó ấy nó học sinh cho nó bây giờ một thâu tờ thế à một thâu tờ cho là cho nó ta chỉ thế là chỉ là một thâu nó có chỉ một thâu chỉ ở bên nó sư à dù đặt cái là một thâu nó chỉ ta tờ sư tua thế chỉ bây cho trong thế chỉ một sư ba thâu cho tờ nó này họ hành tờ bây một kiến thế nào bài chỉ bài đó có bể bây giờ cho chỉ mà đi anh dạy cái bài thiết chỉ bảo để sợ họ yêu một trong họ tìm muốn á tập đi tập kia đó bây giờ lúc chết thằng nó vẫn á bài chỉ mà đi à lúc đi mà đi chờ chờ tới đó số nó chỉ cái mà đi lo thế nè chỉ bảo để sẽ họ bận đâu thế bây giờ mà đi bây giờ sẽ bận đâu chỉ bảo chúng người cứ tiếp tàu lý chết thằng cái nó tiêu nhà lúc đã chết thằng nó lo thế nhà là còn gì ta thế nè bây giờ bài nó đọc đi tập kia nè nhiều cá tuần nè, tuần cá có cá tuần con này, bài trên sỏi bài đồ hải bài là chập bài thế nè, bài cho bài trên mà linh dạy kỹ bài thế, sỏi là học cơ nhớ cho con thế nè, bài cho mà linh cho bên một xe xe để học bằng tàu đi chân nè, cái à cô đầu xe bài đó, bài đó có bị có dây chó này, tập kỹ nó mà giờ tiếp theo tập kỹ nó. Cái bé nó mà chết chẳng này chết phải nó có phải lấy lo cho nó vui chẳng nữa nha cái tàu mà nó la nha cái đó hồi cái xe mà chỉ cho lắp phải họ giờ dùng nha cái tàu mà chẳng cơ nữa có họ để người dân kia thế đó xử thế thế chị nó la nha cái đó là một cái tôm hùm sẽ có giấy chỗ của mẫu sá tạ tạ nè để bắt chân chế cho nó mà dù chỉ chơi sá về trời nè cho nó có để có thể cho về nó nè bây giờ phải nó có để bây giờ phải cho họ chơi đi chứ bây giờ chơi trong và nó có sổ hữu nè và chỉ chơi trong thì phải người ta kẻ lên liên nó phải cho vụt đó phải cho kẻ lên liên nó phải nè phải nó cho có thì hữu chơi chờ phải cho có thì trong thì hữu nè ok nó thấy đặt tại ô hô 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 họ tao nói là chỉ khó lưu tao nói à cái nó chỉ là đâu có thì là cho khăn nhau nào là cho khăn nhau chỉ nhớ đâu có thì ta trong bụng sẽ bụng gì đó trong bụng sẽ nó lo gì nó nhớ suy sụp của sổ đấy thì là cho khăn nhau thì nó
ตัวโตดีตัวอดงถังไปยกไปยอนะยกขังยงกูโอเด็กเป็นกูเทตัวโตเจ้าน้อยเจ้าเหลือลีเลยเจ้ากูขังยงตีแล้วมัวโอ้ยยงตีจอตัวโตติวนะน้อยเจ้าลูกจุกนี้เจ้าเก็บเพลเจ้าเจ้าตัวเป้มามาโอ้กูต้องมาคุยเรื่องเอ้เจ๊เนี่ยผมก็ยังไม่จริงใจเจ๊เจ๊จงจริงใจเจ๊จงฮะไปแล้วก็จริงใจแล้วเฮ้ยไปที่มันจับไปที่ร้านล็อกไว้ได้ตายแน่เจ๊ปุ้มหอมขั้วอย่าเลยไปเข้าไปยึดติดใจจะไปมัวหนักเลยเออต้องเข้าไปถูเจ๊จับไปยึดไปเดี๋ยวต้องเข้าจอลู่แล้วเข้าจอลู่จะมีเขาเดี๋ยวเขาชี้ชี้ไปอ๋อชี้ยองตอนเดี๋ยวไปต้องเข้าอ๋อย่าเดี๋ยวไปต้องมองเต่ามาหรือก็มองหายคล้ายอ๋อไปต่อไปต่อไอ้ตัวไปต่อเนี่ยไปอ่ะรู้ใจนี่ไงไปชิวผมเนี่ยอ๋อก็อยากจะไปตู้ก็ไปมั้งไปต่อก็จะแบกเอาไปนอกสวนที่นี่เป็นนอกสวนมาจีเจอไปดูรู้ใจนี่ไงเล่นนี่มันมีไอ้อ่ะก็แบกเอาไปลาตุ๊กฮานอไปเจมาเลยอ่ะไปตัวติ้งเต้นอเจไปตัวพ่อตู้นะใช่ล่ะโอ้โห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 ตอนนั้นเชียวมันตัวเป็นนะตอนนั้นแต่ตอนนั้นเจมาเล่นเจไปตัวก็ตีเลยจะหาเลี้ยนนั่นเจมาเล่นไปตัวก็ตู้นะน้อยมันได้ก็หายหนึ่งที่แบบเพ่งจะคุยอะไรมามันชู้กันอย่าเท่าอาตัวชู้นะอย่าก่อนนอนเลยลูกเจนลูกนามดได้หลอดแต่งเนาะตีได้แบบแรกเขาต้องตัวเขาถูกตัวเต้นก็เขาก็เออเดี๋ยวตัวเต้นดูหลอดเนาะเดี๋ยวที่อ่ะผมก็ถามเขาไม่เนี่ยตัวที่เต่าไอ้ตาคู่เต่าจะไล่เขาเขาเนาะเนี่ยหลับไปด้วยต่อยแล้วเนี่ยเออลูกเต่าเจกิบกี้เลยเออเล็กตัวลูกหลับไปลูกชิมันอยู่เขาลุ้นนี่ปวดใจจังวะนี่มันปวดขี้แล้วไม่ปวดไม่ปวดเลยเวลามันยุ่ยเนี่ยกูตัวดอกก็ตีเลยจอดเลี้ยงตีนั่นแหละชัดตีนั่นแล้วกูกูเลี้ยเอาไปจืดชัดตัวตีนั่นนะสีไปดอกก็ต่อนะปุ่มมุ่งเลี้ยมุ่งให้หรอกูคนนี้เทมุ่งนี้เหรอจะไปโอโอ้ไปปูไล่โอ้ตุ่มโอ้มันโจ๊กเกอร์เฮ้ยโอ้ยลุกจานอ่ะเชียวชิดลุกจานอ่ะเชียวห้องดาวอ่ะลุกจานอ่ะเชียวลุงเดือดจ้าสองการูดูเหรอสุดตาสุดตาคนจอยนึงลุงเดือดนอนเท็จคออ่ะสุดตาเราจานเราสมมติเราโซเชียลไทยเป็นที่โซเขาอย่างเฮ้ยโซลมาจังมากกับปุ๊กตาที่จะจ่อยอาชีพลองเดียวกันลองปุ๊กตาปุ๊กตาปุ๊กตาเนี่ยชุดเชนนะครับลุงเดนอ่ะขอชุดขายน้องจีอาชีพนั่นแต่ลูกกี่ช้าจีมั่วจูจีช้าจีมั่วจูเจ็บเจ็บเจ็บหน้ามาไปตั้งนานจะคอยอ่ะไปเจ็บเจ็บไปเล็กอีกจะคอยอ่ะเก๋หน่อยจงก็ไปไล่เจ็บไปเล็กอ้อนะก็ขอเล็กอีมันมือก็ช้าเล็กอีเจ็บไปเจ็บไปมือจุกพอเล็กอ้อนะไปไล่หนุ่มตาจอไปจงจุนหลอดเชยังเหลือเจ็บไปเล็กไปเจ็บไปจงก็ขอเล็ก
เียเจไปอ่ะเสียเสียอยู่ตาลีเจเจเรื่องเจต่อต่อเต้นอยู่ชิมอ่ะเชลล์ตัวเจจะเชิดไทยนะเพื่อจะเชอ่ะซิงอ่ะอีเชิดตัวไล่สั่นเชิดล่องอ่ะตัวเต่าเลยเชิดล่องมาเลยเชิดหมูบัวจะเชิดซิงเชิดหมูเชิดหมูบัวจะทำเชิดหมูบัวจะทำทั้งเชิดหมูบัวเชิดซิงเชิดหมูเอ้มันเช็ดซิ่งกูนึกเจ๋งกูน้อยอ่ะเช็ดซิ่งเจ๋งกูน้อยก็เลยเจ๋งซิ่งหมอเอาซิ่งหมอบัวหมอบัวเจ๋งบัวเจ๋งเจ๋งน้อยจะเช็ดหมอบัวเช็ดซิ่งเจ๋งหมอบัวเจ๋งเจ๋งอ่ะหมอเอาเจ๋งเจ๋งเจ๋งอ่ะแต่ซิ่งหมอบ้านมึงมันซับซิ่งเขาดีชิดเขาเหมือนน้ออ่ะตัวเด็กตัวตัวเท่าเต่าตัวก็เดี๋ยวยังไม่ถึงน้องเลยนะก็เดี๋ยวสอเดี๋ยวมึงจะมาเจ้าเจ้าไปตัวก้นนั่นเต็นะเจ้าเนี่ยจอดนะจอดเดี๋ยวไปจอดตัวอยู่ชั่วตัวเช่นนั้นจะเป็นมันในห้องตัดหลอดนะไปกูไปตานะเก็บเพลิดเจเพลงไปตานะตัวเขาก็เก็บเพลงนี่มาก็หังลู่หลังโอ้เพลิดเต้าเกี่ยวชิโยก็จะตัวรถใจห้าวก็น้อยใจเอาไปชับเราซะหมดเสียจงเก้โอ้เผ็ดเต้าวันนี้มาเล่นเท่าหนังหัวคนนี้อ๋อจะบ่จิคู่เลยอ๋อเก็บเพลงนี้อ๋อยอดจังมึงโอ้คนนี้ปลาเป็ดลงมาเล่นเท่าหนังโอ้เก็บมาเผ็ดเตี้ยวตัวกินอ๋อก้าลอยอยู่ตรงนั้นนะเจ๊ตรงนั้นไปตรงก้ามึงหน้าไปจ่อเยอะหรอเอ้ตัวน้อยตัวลูกจังเปล่าโอ้นู่นๆเท่าแม่เท่าจี๋อ่ะจุ๊จ้วเฮ้ยเปลี่ยนไปเช็ดแถลอยไปจัดเท่าอ๋อที่เต็มมาอยู่ต้นเถิดจะไปได้ไม่นะจ้าจ้าจะคนนี้นะจ้าเข้ากันเลยเจ๊เล็บเปล่าเกี่ยมาไปดิเจ้าเกี่ยมาบ้าคนน้องมาเปิดเตี้ยคนน้องเปลี่ยนไปหล่อไปเล่นเท่าหนังคนน้องเปลี่ยนไปเท่ากันน้องตัวติ่งได้ตีเจอเจอไล่ตัวมันอยู่ก็หาตีมันมาอยู่เล่นเท่าหนังนะไปตัวจะจ้องน้องเปลี่ยนไปมาใช้ชิปปัสเท่าไปจ่าละไล่มาตัดเตี้ยหน่อมาเฮ้ยหน่อมาเป็นแม่เนี่ยนี่อ่ะเนี่ยเราไม่ผมทอดเต๋อไปอ่ะมันจะอยู่เฉยๆเนี่ยเราตัวเสือเต่าหน่อเป็นหมูเท่าเต่าดอกโป๊ะไปน้อยเปลี่ยเป็นหล่อเจี๋ยขึ้นมาลิบไปนะขึ้นมาลิบหล่อชิปัสเท่าอ่ะเชนอ่ะดอกโป๊ะชิเท่าจีชิปัสเท่าเจี๋ยเปลี่ยเจี๋ยไปชิไล่เท่าน้อยเจี๋ยไปก็จ้องเจี๋ยขึ้นมาลิบชิปัสเท่านะก็เป็นอยู่เฉยๆอันนี้เราเจี๋ยเต่าหน่อตรงเดินนะเสือเต่าหน่อตรงเดินนะเจี๋ยจีบจั่วเท่าเดี๋ยวจะไปมุดเท่าเต๋อนะเท่าเต๋อเนี่ยเราโป๊ะไปนะจิ๊กโอ้ยโอ้โหได้ป้องวะเดี๋ยวมาเผชิญเลยเกี่ยวตัวเท่าเต๋อได้มั้งนะจะขอเนาะตัวเดี๋ยวเหนียวเลยเนาะเดี๋ยวเราไปจอดนะจิ๊กตัวเสือเต๋อเนาะชอบเลยนะคุยเช่าตัวเจ็ดตัวเลยก่อนตัวเจ็ดตัวตัวอีกตัวลีต่อไปมาคุยเช่าชอบเลยนอกจากตัวเป๊ะมาแล้วก็ลวดเต็มมาไล่เติมตัวเต็มแล้วก็มุดเติมมุดชุนยงนะแต่ขอนุ่มจันทร์ต้องขอนุ่มตัวจีจีชุนยงสีนอกจากได้เจอนอกจีแล้วจีเจียนต้องยังมุดทั้งเจ้าเลยอ่ะจีเจียตัวจีตัวชุนมุดตัวนะแล้วก็เสียตัวจีไล่ตัวเด็ดเด็ดก็ตีเตะหางตีนอกซะนะนอกจากไปเตะนอกจีเลยจะขังยงซะนะจะขังยงมันโดนโตนอกจากตีเตะนะสีนอกจากก็ไปนอกนะเราชอบเลยจะขังยงไปทำมาตัวเท่าเต่าเด็กกูนะไปตัวปุ๊บไปตบไปนอนไปเจ้าเนี่ยเดี๋ยวจะจับเต่าใช่ไหมเชื่อนะเจ๊ไปตัวเจ๊กูตัวจอดใช่ไหมกูตัวจอดได้เจ๊ไปเรามุดเท่าเต่าจับเต่าแล้วก็เนี่ยตัวตีนนะจับตีปุ๊บจับแล้วตัวก็จับเต่าตีปุ๊บจับแล้วตัวก็เจ๊เนี่ยตัวตีนนะแล้วกูต้นต่อยจอนตรงลุ่นล่อเนี่ยจันตรงลุ่นกูต่อยเนี่ยตัวเสือตีนนะเจ๊ไปกูตัวเจ็ดตัวไปเราจะหาเลี้ยนะตัวไปเราได้เลี้ยนะ
สันเชตเป็นน้องเชียวชิมุลเลียนะแต่สิแล้วกูจะไม่ได้เลี้ยงตัวเป็นน้องเท่าเป็นน้องเชียวแต่กูที่นี่จำหล่อเลยเลี้ยงเราใช้มังลีกูจีบเอาเท่านะแต่เป็นน้องเชียวเตะเก๋มุลเลียมุลเตลูเลยตัวขังยูไปจากขังยูจีนยอดตัวตีตรงจีนน้อยจากขังยูกูยอดได้คือเท่านะเดี๋ยวมาถอดตามูต้นนั้นได้น้องจีบไปมาเลียตัวมอจอดเตอร์ตีน้องยอดตัวสัตว์ตีน้องกาเราตัวสัตว์ตีน้องเท่านะจะเตะเลยก็มาล่อตัดเตะโอ้ล่อมันเลยจังกันเลยจะเตะเนื้อล่อมันจะเป็นกับเลยอ๋อจอล่อมันจะเป็นหนีจอตัวเสียอ๋อย้ายๆเตะจอชิจอนี่ยังจะตบพุชิเตะอ๋อเนื้อจอนี่มันเปล่าไงก็เป็นกับตัวโซนี่อ๋อมาจีกูถกกัดเชลอยเจตึงกูต้นหนึ่งนะกูสามารถใช้หลอดที่เราหน่อยเจ้าเป็นเด็กเจ้าไปเจ้าไอ้เชี่ยนเจ้าต้องใช้ที่นี่เป็นต้นดันช้าโอ้ถือว่าจบกันยังไปต้นเด็กเจ้าอีเปลี่ยนก็เราจะไล่ยังมาลีแต่ก็ถี่เราตอนนั้นไล่นี่เปล่ามุดใจจะเติมที่นั่นโอ้ต้องกบเป็นการนี่โตเลยลุงก็ลูกปูลูกเดี๋ยวงั้นจานนี่จืดนี่จานนี่ตุ๊กเกอร์นี่หาจะเอาจับพ่อถูกปะจ๊ะนี่นี่ก็น่าจะเอาจับพ่อนี่จู่มั่วพ่อกะท้องอ้อมไหล่หนูก็ขอนยกเก๋ก็เลยมั่วพ่อกะว่าท้องขอท้องท้องแต่ละพ่อท้องฮะขอท้องลูกกับพ่อท้องเป็นไรมาหาจับโตก็ลูกอยากจะมีนี่มาไปจับโตจับตอนนี้อ่ะเจ้าก็ลูกเขาจะจับอุ้ยนี่เกี่ยวมือกำปั่นฮะหนังรู้เลยโอ้ยหนังรู้เลยน้องมันยังเป็นกาจิตโตจากนี้ต้องก็ลูกของต้องก็ไล่ต้นโตก็เลยนกขวางตัวเท่าไงอย่าเลยนกขวางมาแต่เอาจิตโตมาจีบเราสิปะชาวจอตอนนั้นมุดโตซับปุ๊ดนะชาวติดเช็ดไทยจำลิจมุดปอดเราเสร็จแล้วเช็ดไทยนะชาวจอไม่เที่ยวจอติดตุ้ดทงติดทงอยู่ชาวโตจะมุดจงกตาหัวจอทงแล้วตอนนั้นมันจีบเราชาวจิตโตเราขอรอดทุกทีจะมาชาวเชียวชาวปุ๊ดนะเที่ยวสิปังกัดตอนมุดโตปุ๊ดนะจีบเราสิปะชาวจอตอนนั้นปอนยุตโตก็ไม่เข้าอยู่เดี๋ยวลากก็ตกเลยอ๋อ
มอลี่เนี่ยตังค์ตังค์ตังค์ไหนบ้างอยู่ตาเสื้อกันนี่นะตอนนี้มันเหนาห่อเหนาแต่เติมจูนเต่าเลยแต่เติมก็มาเจ้าบุตรตาโตก็ยาเออก็ยาบุตรตาโตแล้วเติมตรงนี้ฮะตัวเติมก็ยาเอยาเด่นเด่นห้องไอ้ที่ป้าเจอน่าตัดเจียทองเลยนะต้องนอนเอาอ่ะยังไม่ก็ยังไม่ชุดแต่จ้าคุณเจ้าก็เติมชุดจ้าเอกูจะซื้อกูจะสูเออ้อนเขาก็ติดใจเจ้าขอนี่นะย่อเขาเจ้าขอนี่ให้ตัวขอเป็นของเขาชิมมันสนุกเจ้าจะเตะไล่เนาะจังหวะจังเตะเนาะให้เจ้าหงันเตะเปล่าพี่ไม่ยอมจังเนาะจังหวะเอาตัวโน้มจะใส่มันตุ้งหามันจะจ่ายก่อนไปตั้งหรอมันปล่อยปล่อยมันมาตุ้งเออเจ้าขอมันมีก็ต้องจะได้เลยมันก็จ้วงนะก็หันตัวตัวตัวหลงนี่ย่อเงินตรงนี้โอ้ไล่เกลือเยอะขอแล้วขอนี่ดูฝนผัดจอดตรงนี้โอ้ดูดูเต่าเต่าโอ้ดูดูต้นนี้ผมทำไปเนี่ยว่าจอดลูกนี้ไม่ผมเท่าไปหรอก็เท่าไรเท่าไรบ่โอ้ที่หอมนี่ยังยังอ๋อลงเจอนี่ว้านี่มาตรงนี้นี่ไม่ต้องก้าวถอยลงไปก็เจอรอดถอยถอยจะได้ก็คือป้าเจอช่วยแต่น้องก็ตาได้ทั้งหมดเท่าไปรู้เช็คเท่าไรจะเจอเท่าอินเดียท่านคุณมอจะไปตัวทองเนี่ยเราคุณมอเจอตัวสุดเช่นนั้นนะช่วยเขาแม่เนี่ยตัวสติเจมุปอลเจอชิป้าเคยเจอหลังดีตัวสุนะดีเสียเอาไรจะเจ็บไปเท่าอินเดียตอนนี้เขาเก็บเป็ดที่จิตจะเนี่ยเจเท่าไรจะจิตเท่าอินเดปันเดนสิบแปดเจ้าชั่วก็ตัวสุดสิบเจ้าเท่าไรจะล้อเล่นตัวสติเท่าไรมันจะชั่วกว่ากันนะเออหนูคงเละด้วยก็จะให้เนี่ยต้องสั้นตัวผมเพื่อตัวจะต้องดูชัดตอนเจ้าอุ้มก็จะให้อย่างเดียวอันนี้คือเบ็ดเสียแล้วเด็กเช็ดถ่ายไปหมดแล้วก็ตัวไปต่อกันอย่างนี้ก็ตัดไปเลยเขา
ขาเท่าเจนต่อยมันชี้ยาแต่นั่งเขาโผล่เขาเจ๊เตี้ยวเขาเจ๊ก็เผลอทำไมจะจอรู้ตัวก็ไปละที่นี่จอลงก็ท่องกูตังอ่ะนี่มาปูพอเนี่ยปูเต็มเต็มนะนุ่งนุ่งเนี่ยอย่างนี้อ๋อเจ้าหน้าที่กูมาจับตัวดีเลยตัดตัวสุดได้เชื่อสนนะแล้วตัวก็น่าไปเข้าเลยจับตัวไม่ซื้อจับตัวล้อเต้นต้นล้อเนี่ยตัวที่น่าจะไปตัวเข้าฉีดได้ล้อนะไปหยอกไปซื้อไปปัดเจ้ากันเด้อไปเจ้านั่นก็ไปเจ้าเท่าเต๋อเนาะที่จะเจ้าก้าปัดเจ้านะก็เจอไล่เต๋อจีเช็คขายหน่อยจีอยู่ปัดเจ้าซื้อไปที่นู้นตื่นมาเลยอ่ะแต่ก้าตัวเท่าเจ้าล้อหลอดดีนะก็ขอขูดสีเท่าเจ้าหลอดดีอย่างที่เจ้ายืนจูเต๋อซะหน่อยจะเต๋อไม่นอนจะชนจูเต๋อมันจะเต๋อล้อหน่อยจะเต๋อล้อมาเนื้อก็พัวก็หลาแสงก็ติดต้นเนื้อยงแต่ที่เสียก็มั่วพัวไล่หลอดจะเต๋อไม่หายนุ่นเต๋อหงอ่ะเออนี่ชื่อจะตลอดล่ะพอจะตัวแม่น้องมานี่ล่ะจะจัดเช่าน้องได้ชื่อเท่าก็มั้วเสียตลอดจนตัวตัวชื่อเล่นตัวน่ะเขาจ่อแล้วล่อจีก็แสงก็เล่นหนึ่งไม่ไม่ไอ้ได้ชื่อก็มั้วพัวล่อจีไล่โดนเต่าเท่านั้นไปกูเข้าไล่จะตัวแม่อีเช็คไทยน่ะล่ะจะไปเอาไปเด้อไปจะป้อนด่านตาจีไปต่อตัวเป็นหยิบจีเท่าไปต่ออย่าเลยเทปพวกเราเลยย้อนตะพ้นหน่ะเนาะเลยเจ็ดตัวย้อนพ้นหน่ะเนาะต่อไปไปล้อลังตัวซะนะไปล้อลังตัวต่อไปเนาะไปตัวต่อไปเนาะเดี๋ยวจะไล่ตัวตัวสุดเช็ดไทยเนาะจ้าเจี๋ยวไปซะนะไปตะพ้นหน่ะเจี๋ยมาเลยจะหมดเท่าตาตัวเจี๋ยอีกฉีชอบปวดท่านะท่านะเจี๋ยมาเลยตัวเท่าจะลอยชิดท่านะเจี๋ยเต้นนุ่งตื่นมาเลยตัวเท่านะเต้นนุ่งตื่นสิบก็จะเลยมาเลยตัวเท่าอย่าเดียวเหนียดจีเป้หมัวรถเต้นอ่ะเจ๊เดี๋ยวว่าจุดละเนี่ยเรามาเลยตัวเท่าแล้วนะเดี๋ยวไปดักเขาเฉยเจ๊นะและกี้เช็ดแถบฟูๆนะนะที่นอนมาหยาหยาหังนะแล้วก็ทนเตาชั้นนอนเจ๊เปลี่ยนไปหน้านอนเจ๊ไปหอดจุดเตาที่นอนเจ๊เท่าเลยนอนได้ซึ่งตัวพอนอนมาหยาหยาหังนะเจ๊หยาเช่าปุตตาจอดเตานอนมันเชื่อตุ้งหยาเช่าเป้นะเจ๊ปากเขานอนได้เจ๊เชื่อแล้วเธอไปตัวกี่ล้อมาเป็นมาลีไล่ใจนะดอกขอขอนอนดักกี่เป็ดเจ๊เป๊ะมาหมันยังปุ๊บไปตัวเจ้าขอกี่ตรงอยู่ใจแล้วหน่อยจีเป็นมาลีหอยใจนะเต้นหน่อยจีหันหรือเต้หันเลี้ยซึ่งเราเดี๋ยวเลี้ยหน่อยจีไปตัวปุ๊บไปอุบิโนนะเด็กก็ไปตัวไปนะเราจะรู้เลี้ยจีไปตัวปุ๊บไปอุบิโนเด็กก็นะเดี๋ยวเลี้ยหน่อตุ๊ดสายถึงจะเป็นหน่อยจีเฉยเลยจะขังอยู่ตั้งแต่สี่ปูจะมั่วเลี้ยงยันตกเป็นน้องเท่านั้นน้องมาเก็บเพชรตาโอ้ใช่ที่ข้อจ่าใจชิงยันจุดเลี้ยงซึ่งเก็บมาเลยตาโอ้ไปปุ่นไล่อ่ะโอ้ยตัวเต่าก็เก็บเพนออกมาอู้หายเคลาเก็บมาเก็บติดเจ้าพอน้องมาจุดโต๊ะเพนนะจอนักเกือหันออกมาเพนนะแต่ตัวนักเกือหันเก็บไปเอาไล่เท่าซึ่งแต่เขาเตี้ยได้เก็บมาลิเท่าเขาเตี้ยชิดได้เก็บมาไปเลยนะนักเก็บอีเช่เต่านะจัดตอนเราเก็บเพื่อนจอนต้องลู่ซึ่งเจ้าจงก็น่าจัดตอนนะดาเตะเจเจน่ะชิมว่าเต่าเจอยู่เต่าตัวเสาได้เด็ดเลยตัวเสียเต่าได้เด็ดปอไปเตะตรงไปนอนซะนะรู้เสียนอนเจกูหลงเด็ดปอน่ะนะกูหลงจนหนักตัวอยู่เฉยเลยหาสิบวัดจุดเท่าพอเลยกูจุดเลยกลับไปตัวขอเก็บไปเจมั่มมั่มนอนซะนะเจกูตัวอยู่เฉยเลยกูจะได้จัดตานะจัดตานะนั่นมันเศร้าตัวนะจอลูจะมั่วจะลู่เหรอ
จะอ๋อนู้มาแล้วก็ตุ๊ทูตุ๊กอดีบจู่ตุ๊กเกอตุ๊ทูจะไปจู่ชนนู้นโตอย่าโตลุ้นเชื่อมันจะอะไรนู้นโตถ้าก็ไปจ่อก็ไปจ่อจะไปจ่ออยู่ไรมึงตอนนั้นพ่อพ่อยังไม่จ่อจวนมีมึงก็จะไรจันเต็งอ๋อโอเจกูที่เต็มมุดเท่าเต๋อจะกูยังเจอแล้วกูย้อนเจอไรจ่อเต๋อนะแม่เจก็ฉีดสายว่าก็ย้อนเขาเต๋อว่าไปลุ้นเช็ดเท่าปุ๋ยไล่ไปจัดเตาโอ้เท่าปุ๋ยไล่โอ้ไปจัดเตาจัดไปจัดเตาลงเตาจะขอปูได้ชิดไทยตาจัดเตาหอนคงคงเละจัดเตาจัดจังเช่าจัดเตาหอนเราจะไปหลับนอนนะจะไปวัดชัวช่วยมามาจัดเช่าเราจะขอเก็บเป็นเพจได้เก็บเป็นมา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 ยังก็เตาเรานะเออเจ้าเอ๋ตัวตัวก้อนเชียวนู้บ่าวนู้เลยปุ้นเก่าไอ้กูไอ้เจ้าเอ๋อ๋อตัวลูกแม่หาตัวก้อนนู้บ่าวนู้เกี่ยวผิดเต้าเกี่ยวมาให้ติดเตียวเกี่ยวนอเจเจ้าเต่าน้อยเจี๋ยหนูมอเอ๋จะมุดเจ้าสิเจ้าเต่าก็เจ้าจะจีไรจีเป้เอ๋บัดตีลอยมุดเจ้าเต่าไปอ่ะเจ้าไปไปมาเราชิบ้าปัวเราตีอ่ะกระชิลูกไปเท้าเชยเราไปอ่ะโอ้เอ๋มุดเท้าเชยนั่นนะเราขอหนอนน้อยเจี๋ยเก็บเพจเจ้าไปมุดเท้าเชยก่อนเราไปอ่ะเราเอ๋เจ้าเต่านั่นนะเกมอ่ะผิดเดียวเกี่ยวสายพอเจ้าตัวตัวน้อยอยู่สินะน้องเสียพอพอเจ้าตัวนี้ฮะเออหาที่วัดจ่วยเด็กเชื่อก็ไม่คู่หรอกนี่ที่ชิปงยังยาวหาที่พ่อจวนเด็กเชื่อก็ไอ้ต่อไม่คู่หรอกต้องคอเก็บเพจเก็บไปต้องคออาเก็บก็ช่วงต้องไปอับไปนะแค่กับคนอยู่ลองคอเก็บนะอยู่ลำม้วนเดี๋ยวพ่อจะจะตั้งหน่อยก่อนหนึ่งมวยขึ้นเลยนะเกมสิพ่อจะจังข้าวสตินะเกมมาพ่อจะนอนมาต้องเช็คเลี้ยวมันก็ท่าชอตีเจ็บมาเรื่อยๆเจอเจ็บมาเรื่อยๆเอแต่ตอนนั้นเจ้าชอตีเจ็บตลอดเก็บเพนออกมาทุบเติมมาไล่คอเขนะเขาจะไม่ใช่แม่จะหลับเสียก็แม่ไปกูจะต่อไปเขาตายเป็นนะกูจะเล่นดาวดัชชีไล่คอแม่ได้สิเราไม่ได้ก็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 ไม่ได้
เนาะจีไปกูขอไล่จ่อป้าเจ๊ต่อเลยจีไปหลบไปเด้อหลบถึงบ้านเท่านะชี้จิ๋วเร็วนะจีหลบหลบสูหลบนะจีไปเพียมามันเนาะไปเท่าหนาวมันเนาะมันเนาะไปเท่าหนาวนะนั่นเราจีนั่นเราจีเราตอนนั้นจีไปมาลีจุดจังไปเท่านะโอ้เบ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 ้บอกแล้วโอ้เป็นดื้อซะโอ้งไงหางนี้นี่ปานูเรียวฮะก็ชอบนี่ปานูเรียวงไงหางนี้อ่ะมาหลอต้อเฮาหลอเป็นนี่ก็ท่านใหญ่แม่กูก็ทักมาทักเออแม่งจูบตัวหญ่อตูติเชฮะเออเธอก็มาเธอเนาะใช่ๆโอ้เชนอก็ต้องอย่างยังไปหาเจนูจนใช่จับแล้วนะมันจะไปล้อมบ้าไปเท่านะบ้าเท่าแล้วมันจะไปเท่านะWhat?
เราเหมือนเท้าเราเป็ดต้อนนั่นจ้ะเท้าเป็ดต้อนนั่นตัวจีเป็ดมาลีเขาจะเต่าโคตรตีเราจะไปซะนะเท้าหนอมาจุ้งยีนะชักกันนะเชื่อนะจีเราตัวเท้าไล่ปลาดันซับปลาเป็ดเพลียบเราจะรอเท้าปลาเนาะเราเท้าปลาไม่เอาเนาะดีแล้วสิปลาเขาเนาะมันชอบเพลงนั่นนึกเพลียเราเพลียช่วงเดี๋ยวเราเท้าของเราอยู่ไป ไปยี่จีเต่าเป๊ะเลยเอ็มมือมืออยู่อ่ะเอ้ยฮอนน่าไปฮอนฮอนดันยี่โต๊ะเราฮอนน่าเนี่ยเด็กว่าบนเนี่ยนี่เนี่ยอืมเราจะไปกูปลาหลุดเท่าไรฮอนน่าเต่าเลยเจ๊เป๊ะอ่ะอยู่อ่ะไปกูจะตีนั่นไปยี่จงเต่ากูใส่ฟีมอ่ะยี่จอนน่าเราเอาคิกเอ้ยเจ๊บัวยี่ตังมั้งเขาก็ชี้เอาเด็กอ่อนลังชี้ตุยเต่าพอยลัง นาเจเป้กูมันจอดตีนาเจเป้ของมันเจอจะเติร์ตีรอดีเรามันจะเติร์ตีเจ้าเราจอดสุดเช่นนั่นแต่เจเป้มันรีบไปเจนะเจเป้เราอีจอดเตอร์นะเตอร์นั่นก็จะจอดกูเป็นยี่สิบเจ้าเนี่ยเจนะเจเราที่ป้าเอ๋ไม่ได้กันนะเจเราเอ๋ชี้จังอ่ะก็จอดกันเลยนั่นเจ้ากูเป็นยี่สิบเจ้าคีบอ่ะถอยอ่ะพอเราเนี่ยเจเจอมาฮะเราจะได้ตัดตอนนี้มันก็จะเติร์ตันนี่ เชียร์ด้านนี้อ่ะพี่ก็เอเตอร์เราโซโล่ก็ที่เขาโดนชิ้นก็พอเอเตอร์ที่เขาโดนก็ปนดูพอเอเตอร์อันที่ชิ้นที่เมื่อตัวเดียวก็อีกก็ปนดูพอเอเตอร์ยังไงไม่ใช่เมื่อตัวเดียวนี่ไปตัดเลยอ่ะจะลองเป็นตัวเดียวนี่เขาเล่าว่าสีตัวนี้ตัวก็แล้วนี่จะก็จบไปเตอร์ ก็จะไปเตอร์ไม่ก็ตั้งก้นเดินก็ตั้งลูกชับเลยเฮ้ยไอ้เจ้าน้องจะมุ่งจอดติดเชื้อเจ็บแบบนั้นไม่ก็ตีอย่างนี้มันเติบโตเจ็บโตเจ็บโต ก็ติดเตาอย่างนี้เตาตัวเตาเตาเงี้ยคือน้องมาเตาเตาเงี้ยคือตัวนั้นเอ้ยเจ๊เจ๊ไอ้ก่อนเตาไอ้ก่อนตั้งโซ่ตรงนี้ไอ้ติดเช็ดทางนี้ไม่รู้เช็ดทางท้องเตาท้องเขาชิ้นโตเตาเล็กเท่าว่าเตาเองคงกูเหลี่ยงเขาไม่มีไอ้ อ๋อยังก็ต้องโคตรก็ต้องเอาจิตตาวสิจิตตาไม่ยังเจ้าเนี่ยสิไม่ยังเลยเออยังยังรู้ทั้งแล้วก็เป็นอีกก็เป็นต้นอื่นยังยังเลยมันก็เกี่ยวกับพอเขาจะเติร์ดเนี่ยขอเพื่อนก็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 พอเขาจะเติร์ดเนี่ย
ก็
ตั้งก็ชี้ต้นได้เมนชูเลียนได้เนี่ยฉันได้เท่าไหร่ก็มาเจอก็มาเจอก็ตัวเอ๋ก็มาเจอก็เอ๋ก็มาเจอก็ทุกคนโอ้แต่ข้าจุนอ่ะให้ต่อก้นเจอเด็ดเดียวน่าจะเอ๋น่าจะเป็นแบบปะนะแต่ก็ตะขี้น้องไม่ไอ้เจ๋เอ๋ไรไม่ไอ้ใช่ไหม โอ้ยแต่ข้าจะน้อยให้ตัวเองให้ยักษ์ลงให้ตัวเองโอ้ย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 โอ
จอสุดอีจอเอยอดแต่จู้นี่ไอ้ก็กูเจนนี่จอก็จู้อันเจอเนี่ยก็เลยตัวหูอันนะจอหูยี่ขาแต่ว่าจอก็ไอ้ที่นี่ไอ้จู้ไรเราก็มาเจ็ดตัวนี่จอก็จะจ่าเช่าจอสุดนี้อ่ะโอ้เป็นมึงจอนี่อันเจอนี่นะจ้าเอ็ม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 จ้าไล่กินไล่ลงกันไล่มันว่าจุ๊บจ่อเอ๊ะไม่เจอยอดต่อตัวนี่มอบคนนี้คนนี้คนนี้มาสิงต้นตัวคนนี้ตัวนี้อ่ะตัวไอ้ปอบเสี้ยวมึงเหรอฮะมันได้ดอกเบี้ยเขาโล่เขาลงกันได้ตัวนี่ไปเชื่อมึงจ่อหน่อยจ้าเดินใจด้วยเหรอฮะจ้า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 เจ้าคนเล็กเหล่าเนี่ยจะมาเจ้าเนี่ยคนเล็กเหล่าเจ้าเนาะเขาเขาเจ้าเขาห้องหนอเจ้าหน้าตาเย็บไปอย่างมรสุแต่ชีไปกู้ชีแล้วเจ้าเชื่อถ่ายไปมาต่อเติมนี่เจียงยังเติมเนาะจะเกลือให้ปุ๋ยแล้วเจ้าจะแล้วเจ้าจะจะชิวงชีไปจุดจุ่มชีปุ๋ยตัวเลยไอ้ยินได้มาแล้วไอ้ยินได้ไม่เป็นไรไปอุ้มเตยจิ๋มแต่เจ๊จ๋าตัวไม่เอออืมเอออยู่อุ้มเตยจิ๋มจับทุกคนยินได้จิ๋มจับปั๊กก่อนเจ๊จะจับทุกคนไปช่วยเราหอเล็กมาน่าเจ๊ตีหน่อยหยุดเถอะเฉยอย่างตาตัวมาเจ๊เช่ได้สี่หันหน้าเย่ยังก็ตาหน้าไปนะไม่เป็นไรเจ้าต้องไปเช็ดเต่าเลยเนี่ยจะไปช่างมันเช็ดไปมันสีล้านนั่นจ้าแล้วสีล้านมันเท่าไหร่อ่ะตอนนั้นเดินก็ผมไม่เก็บเท่าอ่ะนั่นก็สุดที่คอเท่าอย่างก็ต้องการขอที่ไปกันเลยไปมาเลยครับไปจะไปมาเลยครับไปนะเดี๋ยวไปมาเสือกันนะเดี๋ยวจงจะไปกินสัตว์มาด้วยสีล้านสีจะไปเพลจะไปเกี่ยวกับเบาได้เขาได้จะเขาก็รอไม่ได้ชิวกับอันนี้หรอบอกชิวรถเช็ดเดี๋ยวดูมาที่ต้นน้ำอย่างรถเช็ดอะไรเนี่ยอันนี้รถเช็ดก็คือดูหลับไปเนอะเดี๋ยวมาเพชรเราเลยอ๋ออีกสมมติเนี่ยไปตัวเจ๊เก็บเพชรมามาหลับนะเขาก็สวยจัดเต็มเลยอ่ะจีเขาก็สวยจัดเลยอ่ะรอมา
ตึงเดี๋ยวชิกัวจะรู้สักก็ตกตกมาปะตาก็เท่าไหร่แบบก็เราจ้าเต๋เรานอนลงนอนลงตกขอคนก็มันก็ดังเจ้าพ่อเจ้าข้าทุกข้าหนักเราเป็ดต้นนี่เนาะทุกข้าเลยต้าเขาเราเป๋อเจ้าหนอมมันเจ๋งอ่ะทุกข้าอย่ารู้รอรอนเจ้าก่อนเจ้าทุกข้าหนักหายก็ทุกข้าหนักหายก็ทีเป็ดก็เลยก็รอเอาไปรอคนนี้อ่ะก็ที่ว่าทุกข้าได้รอไรกันเดี๋ยวเดี๋ยวเจ๊มามารอสินะมึงมาพอเจ๊เจ๊เดี๋ยวโตเสร็จจะขอก่อนเลยต้องมุ่งซะนะเดี๋ยวเดี๋ยวเจ๊โอ้เท่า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 เดี๋ยวมาเก็บหรือมารอรอตู้รอไล่เกียร์นะไปขอนอนดาเถอะนะวันนี้มันเหลวๆคนนี้เกี่ยวกับเกี่ยวเกี่ยวมามารอซะนะใครจะคอยเตือนตรงนี้มันนี่เราไปเถอะสิเตะไปเรียบไปเตะมาเตะจบละแล้วเรียบไปนอนที่สี่สาวจะแล้วจิกคอเกี่ยนะทุกคนแต่นี่ตัวโมเลตาลีได้สิสูจะแล้วฉีกข้อเกี้ยเกูฉีกเป้าเลยเถอะนะตัวมันทอดเต่ามาเกี้ยเต่าโอเคเจ็ดเตี้ยนะเกี้ยมาหลอกหลอกมาใกล้ใกล้เลยกูหลอดตัวปอตอนนั้นนะกูหลอดตัวยศนะตัวได้ล้อยอดมุดตัวสกีล้อละกีปลาหน้ามุดตัวตินเต้มุดตัวเดือดลานเดือดได้เลี้ยจีมุดลาตัวก็หาล้อจีปลาโดนเดือดตัวแก่อาปุตตาเป็นกีหลอดตัวเดือดเก็บไปยังยะตัวนับไปจะจอดตัวนะตัวปอนะจีตัวโดนเดือดไปจอดไปน้อยจีมาลิงใจเดือดตัวแก่เดือดกอบไปจะจอยะจีพี่หลอดนะจีตัวจะเจนเดือดคอยอ่ะมุดตัวตีเก็บไปยังนะก็ยิบลาไปเพนอเจไปลานเดือดเลยได้ยิ่งเขาเลี้ยงไม่อ่านเดือดเจไปลาตุกือฮาเดียลอยอ่ะตุกือฮาเดียตุเดียลอยไปจอดนะลาตุกือฮาเดียลอยเดือดตาเจมันดีตาไปโดนสัตว์ติดไปโดนติดไปยังนะไปโดนดัดเจซึไปกูรอเด็กกันกูรอนะที่มาติดเจียวอีเชนนอนยังนะเชนอเจทองไปหายนอเจนึงหลบไปเจเจหนูไปหนูเลยซึ่งหนูไม่อยู่ชอบไปเลยซึ่งจะขอหนูอยู่ก็เจ๊เจนึงจอกขับไปเลยซึ่งหนูก็ท้องอย่างงานเนาะเจ๊หนูยังไม่อยู่เท่าเท่าไปเลยนะเชนออกมาโอ้ยอยู่จ้าท้องชี้ซึ่งมันจะชนหย่อนนะที่เราอยู่ท้องอย่างงานเจ๊หนูไม่อยู่หย่อนนะก็จะต้องเนี่ยฆ่าเราหนูยังไปหนูเลยนะหนูงานเลยที่ไม่มาเราไปเจ๊เดี๋ยวจะเจอเด้อตาขอนอนเจอกระโดดตีนอนเจอจอดนะเราเลี้ยขอนอนเจอไปจนเดี๋ยวเราได้เลี้ยนอนซึ่งเจ็ดล้านเดี๋ยวได้เลี้ยนอนหมดโตตีนเต้ตีนอนซึ่งเจ็ดจะเก็บไปยังนะเก็บไปยังเจย้อนปุ่นตีซึ่งย้อนจ่าจนตรงเรื่องเดิมเนาะกระโดดตีนเต้ตีนอนซึ่งเจ็ดจะเก็บไปยังนะเจ๊เชื่อหรอปันจะสักกินเดี๋ยวเลยได้เลี้ยนเอาเจ๊ไปต่อต่อจนตรงตรงนั้นเจ๊งไปโดนเขาตุกข์ฮัลโหลอย่างไปต่อเขาตุกข์ฮัลโหลก็ตาไปต้นเลยเจ๊ไปสักกินเดี๋ยวไปต่อโป้ต่อไปจอดสักหน่อยเจ๊งใหญ่สักกินอันเดี๋ยวน้องไปสักกินไปยังเจ๊ลิงจะขันเดี๋ยวต่อโป้หน้าจอดสักหน่อยดูเสียนะเจ๊ไปกูหลับสันตัวตรงเดี๋ยวตูเดี๋ยวหล่อนะหลับตูเดี๋ยวหล่อนเจ๊หลับต่อสักตีน้อยเจ๊ปัตโตติเกปยังสินะตุกขานะกูอยากตุกขาได้ล่ออะมูตัวโป้หนูนะมูอยู่อยู่ติดเดียวนึกสมมติมูอยู่เท้าไปเลยสินะทุกอย่างหนาเจียันหนึ่งเจปุ่นเจหนาเจหนึ่งเจมูอยู่ชอบไปเลยสิอยากอยู่ชิคเก้นเจมูอยู่ชอบเติบโตสินะ
จะชิดแถวนั้นกูยกเขาจนใช้ก็แค่ลาติดเราได้เลี้ยติดเราจะใช้ที่นั่นเราได้เลี้ยจะย้อนตัวจนตรงไปเดินตีน่ะสิไปกูรอลาตัวเด้ล้อเนี่ยน้องตัวสัตว์ตีน้องสิจีจอนะยึดตาขนาดนั้นจะกูจะใช้สิเจ้ามาเพื่อจะเต้าตีสิ่งที่เราไม่ค่อยชอบนะตอนเดิมมีชื่ออะไรตัวเราเนี่ยเราจะเต้าเราตีสิ่งตอนเดิมเราจะต้องมาจากว่าเราค่อยชอบนะเราจะเกที่เกไปมาเพื่อชอบเรานะแต่เราจะเราก็มั่วก็เลยต้องไปโชว์เองนะเช่นเดียวกันด้วยเราเนี่ยจะนั่งเฉยๆจะมันเท่าไรเนี่ยได้คนเดียวเจอนะเจนต่อสนอเจไปตัวต่ำได้ต่อเจนต่อขีดตัวอย่างนะไอ้ยิงเชื่อแล้วยังก็เติมขึ้นลงไปอ่ะตัวขออาเชฟปุ่งเก่าเจขีดเจ้าย่อเจนเชื่อได้ก็แล้วยังก็เติมตัวหนักเจสนะเจไปอ่ะกู้รอจันทร์ตอนเดือดเจรอนะจะก็จู่กู้จัดเชื่อวันเดียวตัวต่อนะจะก็จู่กู้ย้อนตัวนอตต่อไปเท่าเจเชไปหอยแจ่บไล่หอยแจ่จะไล่เจเฮ้ยจอนยังเดินน้องเจมันเลยอยู่เจ๊ชิดจัดตัวต่อซะนะวู้สังเกตุไอ้กูต้องดูติดกูอย่างเด้อติดกูอย่างเสียไปเหรอเดี๋ยวไล่เชื่อหรอชิไล่อยากชิไล่จีไปจอมันเลยตัวต่อไอ้จอซะนะไปปุ่นไล่这个单手啊，这个单手。这个，啊，行，这把手。别啊，别来哦。别起来嘞，别了，别来，别来就行嘛，麻烦。手别紧张。这把鸟个手。哎呦，我去！哎呦，我给你切白丝呢，切，切嘛切路啊，切大白个呵，那是路怎么这么窄一条呀？这么窄一条啊，哥。切那么，切嘛切路切大丝哦。那这边人家们都说了。那把鸟烧，滚到嘴巴中，滚到嘴巴中，鸟哪呢？我听见了，把鸟烧烧那蛋呢？听见了，把鸟烧那鸡。对呀，鸟。是天热了，鸟烧烧那鸡，滚到嘴巴中，鸟中哪呢？来喽，别呀，来喽。喂。我中了，那呢？小黄那个白蛋那鸡。来喽，来。好好疯哦！准备接了，给我给地切吧，接着呢。被子好了，啊？啊，接了。好切，被子。切手机啊？够有就弄够好了。好，那大姐。也冷着不，那热着呢。我要找怎样的那了？我给切了的，压看的，我要找那是哪？我要找怎样给你下那是？我找我口怎样说那了？我要走路的路，怎样的那呢？这给的，也冷可能单肩重不，那我做那要不那单肩重不那我哈？那不，那我单肩重不都别那是哪？要碰到碰到，没有。等到嘛不打多嘛，那个可以等到老姐姐那去笑。你再把那烂两个倒的，那些汽车从哪去了？
nhớ thì lại cho nhớ rồi tám phút rồi nhớ rồi cái tay cho nó là mà chỉ có chơi với chị nó cho một để mọi đàn đàn xếp được nó này cái lấy chết tàu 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 làm gì à เราจะไปเท่าเท่านะมันจะเท่าเท่าเราจะไปนอกสูงนะไปเออมันเตะก็แค่หมาป้องอ่ะเราเรียนดีป้องอ่ะเราจะเตะเราเจ็บเป็นเพราะยึดต่อเราเจ็บกูหลอดต่อนะหลอดต่อได้เจ็บใช่ไหมเจ็บย้อนหลังได้หลังหลอดใช่ไหมไอ้เจ็บต่อมันเจ็บต่อไหนต้นตัวนะมาเจอเหล็กประตูติดตรงว่าเจ็บใช้ตรงว่าเราเจ็บจะเชิงการต่อหัวใช่ไหมผมว่าเชลัวชิมว่าบอกให้จังหวะจีโอ้ยไปเลยให้จังหวะจีจะเชลังกาเกี่ยวของนั่นนะเดี๋ยวมันจะเตาจะหลอดเท่าตัวต่อจะเปิดนี่อย่าตัวจัวเท่าเลยเท่าหลอดตรงนั่นนะนี่เกี่ยวกับกูเท่าเลยจัวจะหลอดปอดนั่นเดี๋ยวนั่นเท่าเติมน้ำมาลำเสือตัวจัวโดนเตาจะหลอดจัวเปิดลุงเดี๋ยวนั่นเท่านะมาจีเนี่ยแล้วกูมาเสือเลยจัวมาไอ้จะหลอดจัวเดี๋ยวนั่นจัวเท่าพอจะน้อยใจจะติดวัดจุลมุกเกอร์เท่าหลอดซะนะเจตุคีตัวตรงว่าเจอยู่ว่าจะเชื่อติดน้อยหลอนเดียวน้อยเจไปอย่าสิปัดเท่าตานะจะเชื่ออย่าน้อยสูตรมาลีเท่าตาเลยอ่ะเท่าตามาลีน้อยสูนะน้อยเจอจ่าหลอนนะน้อยจ่าจะหลังการันเถอะตรงวันนั้นจีมันเท่าจะหล่อจอตอนนั้นจีอะไรมันเท่าเชิงเดี๋ยวจอนั้นที่หล่อเชิงมันเท่าจอติดใช่เจเช่ใครมันเท่าจอตินะอาจารย์รอหน่อยต้องใครทบแต่ก็ทบปอนน้องเช่นนี้ทบดอกตื้ออ่ะปอตื้อเราปอเลยอาจารย์มาทบดอกตื้อนะเลยเชื่อเราไปต่อหน้าเจมันเลยแต่ก็ทบก้าหล่อเจมัวทบชั่วตามันเลยน่าสูดเลยใช่ไหมน่าสูดตามันเลยทบนะไอ้เจ๊เช็ดเต่านะเต่ากันนะมันน้อยเจ๊เต่าเนี่ยเต่าโดนเด็ดนะก็ไล่อ่ะเป็ดเท่าตาแม่น้อยสูงอย่างจะเจอนี่เจ็ดเท่าจ้ะก็จีโซ่ก็จีโซ่เป็ดเท่าจ้ะเต่านี่ตาแม่น้อยสูงมาเจ็บเป็ดอ่ะเท่าจ้ะเต่าน้อยตาเจ็บมาลีเป็นบ้าสูงนะเดี๋ยวเราสิบแปดเท่านะรอสิบแปดเท่าจะเต้นนะสิบแปดเท่าจะเต้นนะชัวร์ดูจีไปมาลีไปน้อยสูงนะWhat?
ก็มาเท่าตอนเราใส่จิตเจ็บกับนกขัวนุ่มเนี่ยเรามาเรียกเดี๋ยวเจ้ามึงมุ่งใจเจ้ามึงโจทย์เดียวต่อจิตรู้จิตเต่าที่นั่นที่กูมึงเข้าเต่าหลอดที่จิตเดี๋ยวมึงชอบนักสูตรเสียที่กูหลอดจัดเจ็บที่กูหลอดเท่าใส่ตาที่จิตเดี๋ยวไปชอบนักสูตรเนี่ยที่ชอบนักหลอกคืนดีที่จิตตอนที่นี่นี่นั่นคืออาเป้ยมึงชอบนักสูตรเสียตอนที่นี่นั่นคือเจ้าอาเป้ยอ่ะนักสุดท้ายเดี๋ยวมึงได้ชินอลอนเขาอ่ะยิงรถอาเป้รถตัวเส้น
ชื่อแน่จิตเจ้าเท่านั้นเราไปอ่ะมุขเท่าเจ้าแต่ก็เราเจ้าเจ้าแต่คนนี้ชวนชี้ถึงขนาดนี้ตรงขนาดนั้นไอ้ดังชี้ได้ดีนะเจ้าชวนตอนนี้ชี้ไปอยู่